지금 머릿속에 있는 생각보다는 네네. 제가 봐서는 나가실 수 있으시니까 네네. 될까 안 될까 책상에서 궁리만 하지 마시고 움직이시는 게 나으실 것 같아요. 네, 여보세요? 여보세요? 네, 여보세요? 예, 안녕하세요. 여기 전볼레 TV입니다. 어디시라고요? 여기 전볼레 TV입니다. 당첨되셔서 전화드렸는데요. 아, 저 당첨됐어요? 예, 예. 감사합니다. 네, 지금 통화하시 괜찮으세요? 네, 네, 괜찮습니다. 쌤 바꿔드릴게요. 네. 네, 여보세요? 안녕하세요, 선생님. 네, 안녕하세요. 사시는 네. 곳이 어디세요? 우리 다 여보세요? 네, 여보세요? 네, 고집이 만만치 않으시네요. 응? 네, 맞습니다, 선생님. 본인은 누가 말하면 저는 고집 없어요 그러는데, 네네. 뒤로는 고집이 장난이 아니네. 딱 맞습니다. 네. 그래서 네. 본인 올해 31살, 30살, 29, 28로 보면, 네네. 올해 31살이기는 한데 29에 이동수가 제가 봤을 때는 이동을 했다라는 소리가 나오고요. 직장을 옮기거나 네네. 아니면 뭐 집을 옮겼다든가 해서 네. 이동수가 분명히 있는 걸로 보이고요. 네네. 본인 29, 30살부터 본인이 지금 뭔가를 하기도 해야 되고 하려고 네네. 마음도 먹고 31살이 돼서 올해 네네. 본인이 뭔가를 이거를 하려고 하는 건지 아니면 내가 조금 앞장을 서서 뭔가를 하려고 한다고 소리가 나오거든요. 네, 맞습니다, 선생님. 말씀하신 거 다 맞습니다. 그래요? 그래서 네, 혹시 네. 본인 사업하려고 그래요? 네네. 어, 29살에 네, 회사를 그쯤에 그만두고 네, 다른 일을 새로 시작했었거든요. 네, 그래서 그거를 계속 하고 있다가 네, 이번에 프리랜서를 하고 있다가 이번에 사업자를 냈어요. 네. 그래서 요거로 계속 밀고 나갈 보려고 하고 있습니다. 그래요. 네, 올해, 근데, 네네. 우리 자손나비 보면, 근데 네네. 집안에 누가, 네. 빌던 분이 있다라는 소리 들었어요? 제가 점집을 잘 다니진 않는데 네, 그렇다고 들었습니다. 네. 그렇다고 들었어요. 네네. 근데 신줄이 뚜렷하게 있다, 그러니까 빌었던 사람이 있다라는 얘기가 아니라, 네네. 우리 같이 무당이 있었다라는 소리는 못 들었어요? 무당이 있는 걸로 보이는데. 그거 그렇게 얘기는 들었던 것 같은데 저는 잘 모르겠습니다. 그건 잘 모르겠고. 어르신들이 계셨는지. 그리고 본인으로 보면, 네네. 우리 자손나비로 보면, 네네. 본인은 뭔가 일을 할 때 보면요. 네네. 처음에는 으쌰으쌰해서 머리는 있다 그래. 근데 일을 네네. 하다 보고 본인이 재미를 느껴서 시작을 하고 진행이 되잖아요. 네네. 그러면 결과물이 나타나고 이 네네. 일이 안정이 되면 네네. 우리 뭐라고 불러야 되지? 우리 쉽게 말해서 우리 대주님께서 네네. 네네. 조금 나태해져. 아. 내가 네. 난 이 정도는 뭐 할 수 있어. 나는 네. 이건 자신 있어. 나 이거 그냥 식은 죽 먹기야 라고 해서 네네. 그냥 건성건성 넘어가고 내가 이거는 다른 사람한테 넘길 수 있어. 그러면서 토스해버리는 경우가 많아요. 그렇기 때문에 우리 사장님이 올해 사업을 시작하셨다고 하셨잖아요. 네네. 그러니까
지금 새로 시작하는 사업이기 때문에 내가 최선을 다하고 열심히 하려고 하시는 마음은 제가 있는 걸로 보이시는데요. 네네. 이거를 끝까지 크게 가시려고 하신다고 하면, 네네. 제가 봐서는 지금 갖고 있는 이 성격을 조금 고치셔야 우리 네네. 사장님이 정말 크게 되시고, 네네. 나중에 지금 개인 사업자라면 나중에 네네. 법인으로 되셔서 네네. 상장도 하실 수 있게끔 네네. 된다라는 소리가 나오거든요. 그렇게 성격을 고치면 그렇게 될 수가 있나요? 네. 상장까지? 그러니까 제가 뭐를 하시는지는 모르겠는데, 네네. 제가 봐서는 사람들도 많이 있어야 되는 걸로 보이고요. 네네. 본인 혼자 싸우는 것도 있지만 사람들한테도 많이 네네. 얘기도 해야 되고 사람들도 많이 이끌어야 되는 사람으로도 보인단 말이에요. 근데 한편으로 그러면서도 본인이 조금 게을러요. 죄송한 얘기인데. 맞습니다. 응. 이게 그러니까 사람을 하다가도 사람을 좋아서 사람들하고 막 어울리는 것도 있으면서도 한편으로는 사람들한테 어느 순간 사람을 끊어버려요. 본인 스스로가. 네, 맞습니다. 네, 그것만 조금 고치신다고 하면, 네네. 사업이 됐던, 인간관계가 됐던, 조금은, 지금보다 더 업그레이드 돼서 본인한테 더 이익이 될 걸로 보이고요. 지금 31살로 마무리돼서 인생 끝나는 거 아니잖아요. 더 크셔야 될 거 아니에요. 연세도 더 많아질 거고. 그런다고 네네. 하시면, 제가 네. 봤을 때 이 성격만 조금만 더 고친다고 하면, 제가 네네. 봐서는 사업하시는 것도 조금 더 잘 될 거고요. 지금 네네. 올해 들어오는 삼재신데, 네네. 32살, 33살만 잘 넘기시고, 네네. 34살, 35살 넘기신다고 하고, 네네. 37 지나시면, 제가 봐서는 한 번 더 터닝 포인트가 될 것이고요. 네네. 그 이후에 제가 봐서는 조금 더 커질 수가 있지, 네네. 본인이 작아지진 않아요. 그 대신에 네네. 작은 거에 연연하거나 작은 거에 소심해지지 마시고, 네네. 앞으로 나가는 것만 생각하셔야지 자꾸 네. 뒤를 보지 마시라 그러세요. 자꾸 본인이 뒤를 자꾸 본다 그래. 요새 좀 그러고 있었습니다. 정신없이 달려오다가 네네. 요새 좀 진이 빠졌다고 해야 될지 음, 갑자기 훅 무너졌거든요. 이게. 그래가지고 딱 말씀하신 게 맞습니다. 그래서 지금 본다 그러면 올해 마무리 잘 하시고 사업 시작하셨으니까, 네네. 내년에 32살이시잖아요. 내년에 목록 삼재라고 하셔도, 어쨌든 삼재는 삼재예요. 그렇잖아요. 그러니까, 가까운 데 가셔서 삼재풀이라도 조금, 앵맥이라도 좀 하셔서, 네네. 삼재, 악삼재 있는 거 목삼재로 조금 돌려달라고 조금 비시는 게 조금 좋으실 것 같고요. 네네. 그거는 이제 우리 사장님께서 이제 마음에 드시는 데 가셔서 하시는 게 좋을 것 같고요. 그리고 이제 그 사업하시는 거 조금, 자신 있게 나가신다고 하면, 네네. 지금 머릿속에 있는 생각보다는, 네네. 제가 봐서는 나가실 수 있으시니까, 네네. 될까 안 될까 책상에서 궁리만 하지 마시고 움직이시는 게 나으실 것 같아요. 네. 네, 감사합니다. 딱 네. 맞습니다, 진짜. 이게 좀 탁상공능이라고 해야 될지, 네. 생각만 좀 많이 하고, 네. 발을 잘 못 대는 스타일이라, 그래도 한번 정하면 정신없이 몰아붙이기는 하는데, 네. 네네. 딱 맞습니다, 말씀해주신 게. 네. 더 궁금한 거 있으세요? 선생님 아까 성격 고쳐야 되는 거 말씀하셨던 게, 네. 고집이랑 네. 사람 손 이렇게 끊는 거, 그거 두 가지를 고치면, 그거 두 가지랑, 그리고 뒤를 돌아보지 않는 거, 요거 고치면 된다고 말씀하신 건가요? 네네네. 사람이, 특히 남자가 어떻게 고집이 없겠어요. 그죠? 네네. 근데 본의 아니게 고집을 부릴 때 부려야 되는데, 우리 사장님이 간혹가다 내가 부리지 말아야 되는 고집을, 똥고집 아닌 똥고집을 부린단 말이에요. 굳이 내가 똥인지 된장인지 맛보지 않아도 되는데, 굳이 내가 똥인 걸 알면서도 맛본단 말이에요.
불구덩이에 달려가지고. 그죠? 그런 거는 네. 굳이 내가 고집을 안 부려도 되는데, 부리시니까 그거는 본인이 스스로 안단 말이죠. 그런 건 안 네네. 부르셔도 되고요. 내가 움직여야 되는 걸 뻔히 알면서도 우리 사장님은 안 움직일 때가 있어요. 네네. 그거 조심히 하시면 되고요. 네네. 사람들하고도 인간관계를 잘 하시다가도 중간중간에, 어쩔 때는 전화도 안 받으시고, 어쩔 때는 그냥 문을 닫아버리세요. 마음의 문을. 네, 갑자기 시면으로 들어갈 종종이 있습니다. 네. 그러니까 잠수 타지 마시고, 네네. 항상 수면 위에 계셔서, 네네. 항상, 소통을 하세요. 소통이요? 네. 아, 그런다고 감사합니다. 하시면, 하시는 사업에, 네네. 앞으로 뭐 거래처도 있으실 거고, 상담하시는 분들도, 그러니까 뭐, 얘기하시는 분들도 있을 거고, 거래처 사장님들도 있을 거고, 뭐, 많으실 거잖아요. 그러니까 네네. 그런 분들한테, 그리고 또 사람이 신뢰잖아요. 믿음인 거고. 네네. 그러니까 그런 거를 잘만 하신다고 하면, 사장님 네네. 괜찮으실 거예요. 선생님, 그 혹시 죄송한데, 이거 또 일적인 얘기인데요. 네네. 원래 영업은 안 했었는데, 네. 그래서 이번에 뭐, 이렇게, 아까 움직여야 될 거를 안 움직인다 하셔가지고, 그래도 영업 쪽으로도 더 움직여 보려고 하고 있거든요. 네네. 저는 영업 안 하고 그냥 가만히 있는 게 나을까요? 아니면 영업도 하는 게 좋을까요? 죄송한데요. 우리 네네. 사장님은 영업을 하면, 네. 영업 3군데 나가면 5군데는 네. 깨먹고 올 거예요. 무슨 말인지 아시죠? 네네. 안 하시는 게 나아요. 그냥, 네. 예를 들어서, 네. 영업하는 사람들이 있으면 영업하는 사람들 관리하시는 게 오히려 더 나을 거예요. 아, 음. 그게 감사합니다. 영업하시는 거예요, 그게 사장님은. 영업하는 건가요, 네, 저한테는? 네, 아, 감사합니다, 선생님. 좋은 말씀 많이 들었습니다. 네. 네. 선생님, 알겠습니다. 네. 그나저나 인상이 너무 좋으시더라고요. 저를 아세요? 저 시청하고 있어가지고, 정블리 TV. 네. 감사합니다, 선생님. 네, 감사합니다. 네, 좋은 하루 되시고요. 네.